นี่คือบริเวณวัดถ้ำแกบเด้ วัดถ้ำแกบ บ้านในวัด ตำบลจันทร์เพ็ญล่ะอันนี้ วัดถ้ำแกบล่ะอันนี้ ด้านในน่ะสิมีแกบไหลออกมาเด้ วันศีลใหญ่เนาะนี่ สิมีน้ำด้านใน น้ำใสนะ วันศีลใหญ่ วันพระนั่นล่ะ วันพระใหญ่ สิมีแกบไหลออกมาในถ้ำนะ เขาจะเอิ้นว่าวัดถ้ำแกบ ถ้ำแกบนั่น นี่นะ อันถ้ำแกบ บ้านในวัด ตำบลจันทร์เพ็ญ อำเภอเต่างอยนะ ผู้ข้าพาน้องคำพาสมเอามาเบิ่งถ้ำแกบ นี่แหละทางเข้าถ้ำได้นี่ ทางพุ้นก็แม่นทางเข้าถ้ำ ทางเข้าถ้ำวัดถ้ำแกบนะ อันนี้ก็แม่นถ้ำได้นี่ ถ้ำแกบละอันนี้ มื้อใดวันพระใหญ่ วันศีลใหญ่ แกบสิไหลออกมาจากถ้ำได้ ผู้ข้าพาน้องคำพาสม เอาเรื่องจริงบ้านโสมาให้เบิ่งเนาะ เรื่องวัดถ้ำแกบ บ้านห้วยหวด ตำบลจันทร์เพ็ญล่ะอันนี้ วัดถ้ำแกบล่ะ อันนี้มีพระสวยงามในบริเวณนี้ วัดถ้ำแกบนี่ ผู้ข้าได้มาเที่ยวมาชมเนาะ วัดวาอารามเพิ่นงามเด้ นี่แหละถ้ำ บริเวณถ้ำ ถ้ำแกบนี่แหละ วัดถ้ำแกบก็อยู่หม่องนี่แหละ เดี๋ยวผู้ข้าสิพาไปเบิ่ง ไปเบิ่งกันถ้ำเพิ่นเนาะ ถ้ำแกบเพิ่นนี่แหละ สวยงาม เบิ่งแล้วก็คักได้บรรยากาศ นี่คือทางเข้าถ้ำนะ ถ้ำแกบอันนี้ อันนี้ก็คืออันห้อง เพิ่นห้องเขาเจ้าตีอยู่นี่เลย ถ้ำแกบอันนี้ นี่ก็เป็นน้ำได้ น้ำใสจริงๆ นี่หม่องนี่ อย่างที่ว่าแกบไหลออกมาก็ได้นี่นะ นี่ วันศีลใหญ่แกบสิไหลมาในนี่นะ ในถ้ำนี่แหละ ถามพระเจ้าได้ เฉพาะวันพระเนี่ย วันศีลใหญ่หรือว่าศีล 15 ค่ำนั่นแหละ ขี้แกบสิไหลออกมาในถ้ำนี่ ออกมาแบบใดก็บ่ฮู้ได้ แต่เขาเจ้าว่ามีแกบไหลออกมาในถ้ำนี่ ผู้ข้าเลยเอาเรื่องจริงบ้านโจมาให้เบิ่ง นี่ล่ะถ้ำแกบ บ้านห้วยหวด ตำบลจันทร์เพ็ญ อำเภอเต่างอยล่ะ นี่ล่ะ คือว่าถ้ำแกบ ถ้ำแกบล่ะนี่ มีพระ เป็นพระแต่กี้แต่เก่าได้ พระไม้ก็มีได้นี่ นี่ล่ะ วัดถ้ำแกบ หม่องนี่ก็คือเป็นถ้ำได้ นี่ มันคือที่ถ้ำเลย ถ้ำหม่องปู่ย่าซามานั่งสมาธิ เดี๋ยวนี้ถ้ำแกบ เป็นถ้ำแบบนี้นะ ถ้ำธรรมชาติว่าง่าย นี่ก็เป็นแบบนี้ นี่ แบบนี้ ถ้ำแกบ นี่แหละ เป็นอันนี้ หม่องนี้มีอันรูปพญานาคมาได้นี่ หม่องนี้ เจ้าบอกว่าอันนี้นะ พญานาคมาได้ นี่แหละ บริเวณถ้ำแกบ บ้านห้วยหวด ตำบลจันทร์เพ็ญ ผู้ข้าปาน้องคำเอาให้เบิ่งเรื่องจริงผ่านจอ นี่แหละ ถ้ำเพิ่นแหละ มีรูปพญานาคได้อยู่ในนี่ ถ้ำแกบ บ้านห้วยหวด ตำบลจันทร์เพ็ญ อำเภอเต่างอย